วัสดีเจ้า ข้าเจ้านางสาวอรวรรณ ธรรมจินดา นักศึกษาระดับปริญญาตรี มหาวิทยาลัยธนบุรี วิทยาเขตภาคเหนือลำพูน คณะบริหารธุรกิจ สาขาคอมพิวเตอร์ธุรกิจเจ้า วันนี้ก็จะได้มานำเสนอโครงการนะเจ้า ซื่อมัลติมีเดีย การอนุรักษ์และเผยแพร่วัฒนธรรมล้านนา เรื่องศิลปะเมรุปราสาทพญานกหัสดีลิงค์เจ้า และโครงการมีคณะผู้จัดทำด้วยกั๋นถึงสามท่าน นายณัฐพงษ์ วงศา นายธารากร จอมขันเงิน และข้าพเจ้านางสาวอรวรรณ ธรรมจินดาเจ้า เจ้า และในส่วนของสื่อมัลติมีเดียมีทั้งหมดอยู่สี่ต๋อนด้วยกั๋นนะเจ้า EP ที่ 1 จะเล่าเกี่ยวกับประวัติความเป๋นมาและความเชื่อเกี่ยวกับนกหัสดีลิงค์เจ้า EP ที่ 2 นะเจ้า การนำสรีระหรือสังขารไปยังเมรุปราสาทนกหัสดีลิงค์เจ้า EP ที่ 3 นะเจ้า เป๋นก๋านนำสรีระร่างก๋ายหรือว่าสังขารขึ้นสู่บนหลังนกหัสดีลิงค์เจ้า และ EP สุดท้ายนะเจ้า EP ที่ 4 เป๋นก๋านนำสรีระหรือว่าสังขารไปเผา หรือเรียกแหมอย่างนึ่งว่าฌาปนกิจเจ้า สุดท้ายนี้นะเจ้า ก็ขอฝากไว้นะเจ้า สิ่งใดในโลกนี้ล้วนเกิดแก่เจ็บตาย เป็นสิ่งที่ไม่เที่ยงแท้แน่นอน ขอหื้อกู้คนยึดมั่นและทำแต่ความดีนะเจ้า สวัสดีเจ้า